ছাগল ফে থামাই যা। গা খাইতে পারইন না। মেঘ এক যদি দিলে খালি ফে ফে যখন বাড়ি যাইতা। ডাকি আইও না মেঘে যদি যা। ও খা, তোর জানো লাগ বাবা গিয়া দিয়া। ও খা, দাদা হইছে। যাই গিয়া, বাড়ি যাই, মেঘ যদি দিলে শুন। সত্তর ভাগে আর যন্ত্রণায় আটা যার না। ইটা নাইলেই শান্তি। দিলে তো ভালা। চাউল তো সেরা গুঁড়ো ইয়ার জবন। আল্লাহ ভাই। No, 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 no. দেখি নই, কি করে খাল বসে রে? হ্যাঁ? ভালো রে। তুমি তো নাই নি তুলটা? মজা না লিনি, কিতা খবর? আগে তুল বেটা, তুল আগে, আমার ও শরীর অবস্থা ভালা না, বা দেখ, পড়িয়া। ও বে জাগাত পড়িয়া মরি চাচার, ও চাচার 12 খান তুল যদি। মদন আলী, এই তো কেউ তুল, যদি তুল। ওজন ফাট দিয়ে জানি, ওবা দিলা। ইয়া। তুল দে বেটা, মানুষ পাইলে তুল। ও 12 খান তুল বইয়া লই আইতে পারবে না। দেখছেন আমি কি মজবুত চুগরা। ইনো ছাগল ইগু খা। ইগু খার ছাগল? ইগু মোর ছাগল। ইনো ধান লাগে, আমি দেখতাম কত ধান খাবাইছে, দেখতাম। ইগু মোর। দেখতাম ইগু রে দে। দিতাম না। রাম। পারলেও রাই যাই। বড় বেটা। যা। ওর জমিন তুই যা বেটা, আমার জমিন ইটা মোর জমিন। দিয়া দে, দিয়া দে বেটা। ও যে সীমানা, ও সীমানা রাইস না। ও বাবা দেনি, তোর জমিনে দেনি। পারলে খাটাই দিই। হ্যাঁ? পারলে খাটাই দিই। আচ্ছা। ও, তোমার জমিন। জমিন, আমি আর যাই আর কি। ইটা নাস্তা খান আর এবার যদি ভাই আমার ছাগল গুনো, দেখবে কিতা করি। পারলে কিছু। হ্যাঁ? তেরা তেরি মাত মাতিও না। তেরা তেরি মাত মাততাম কি? আমার জমিন তো ছাগল দিকে দে বেটা, খাবাইলা রে। ইখান মোর। হ্যাঁ? মোর ইখান। ইখান নাস্তা খান মোর। ও কিতা রে? ও কিতা করলে কিতা কসাই? মারিলেই নয়। মারি নিতে। আমি কিতা করছি? আমার ছাগল ওরা। মারিয়া জমিন লিগা যাই গিয়া। জমিন লিগা জমিনর দাঁত দেখাই। জমিনর দাঁত দেখাইতাম না। তুই কিতা শুকুরের দাঁত নি? আমার মদনা দেখ কত জমিন দেখছে। ও দেখ তো ওই বাড়ি সারা। ই আনুর ভাই বাজুকে বাজু জরক চইতে মোর। জরক চইতে মোর। উঠ। যা, বাদ দিয়া যাও। ইবাই আর ফিরিয়া আইও না। আমি আরেকবার দেখি না যে আনা বিপদ হইব। আর যদি ছাগল যদি দেখিলাই, তে ছাগল লইয়া দিবি। ও, না, ছাগল লইব। কোনো কথা শুনাইতাম পারি না। প্রতিদিন আমার জমিনে ছাগল দীর্ঘা দেয়া নিয়া। আর নিজে কত কষ্ট করে জমিন লইছি আমি। আর আমার জমিনে ছাগল দীর্ঘা দিয়ে ধান খাবানি। খাইয়া কাম নাই। তো বাপ খানো, বাপরে গিয়া কইমু আমি। এ মা জমিনো মাপ দিয়া। অতখান লম্বা আগাইছি জমিনো। আগে নে জানি। ও আইল দিয়া তুইছি। নে জানি পারলে। যাই গিয়া। সকালে তোর খানি খাইছি না, তোর থেকে আইছে। যাই গিয়া বাবা। আজ মাদার করে দিন। আজ মাদার করে দিন। যাই গিয়া বাড়ি। তুমি নি রে বা? মদন আলী নি বাবা। ও, কিতা করতায়? ও, দূরে দূরে নাই রে বাবা, নো। চুপটা কাটিয়া। এগু ও যে শুক্কুর আলী আসলো যেন। এগু শুক্কুর আলী গাছ বুঝছো না নি? এগু একদিন আমারে মারিয়া, হো না আমার জমিনো মারিয়া আমারে ছাগল দীর্ঘা দিছিল, আমার জমিনো খালি সবসময় খালি ছাগল দীর্ঘা দেয়, বুঝছো না নি? এগু আমারে মারছে আর তারেও মারছে, কাম করো, তুমি ওগু কাটিয়া নেও গিয়া, বুঝছো নি? আর আমার কথা কইও না, আমি কইছি করি, বুঝছো নি? ও রে বাবা, মোরে দূরে দূরে নাই, তুমি ওখান কাটিয়া নেও গি। আর আমার জমিনো আইল দিলে যে খবর পাইছি, কিন্তু আমি আর দেখছি না। ও আমি কিতা করতাম আর কি, তুমি ওগু কাটিয়া নেও গিয়া। আর এখন আমি আর রিয়ার গিয়া। আর আমার কথা কইও না তুমি এখান। হ্যাঁ। এই যাই গো ভাই, জানো বালা লাগে না, এক গেম নেও খালি দাবি করে। এ রে বা, আমার জমিন বা। ওই রে, এগু তুমি কিলা কাটো রে, কাটে কই যায়? আমারে মদন আলীয়ে কইয়া দিছে, কইছে দরুদ জোট না নি আমার, আমি তার গেছে খুঁজিছিলাম, কইছে ওগু নিও গি তুমি তুলিয়া। কিতার লাগি যে যাও চাই? আর জানি বটা খালি ফেস করো। ফেস করে না বা, আমার দরুর কাম, ওগু কাটিয়া দরুর কাম আমারে কইতা, তারে কিতা, ও, হি আমারে কইয়া দিছে। আজি আও, দেখ, এ কিতা, ওলা তা চাও চুই। যাই বা, যাও। কোন সময় মানুষটা বইয়া গেছে, কমরে কামরে বিষ অই গেছে, আবার মানুষটার পাত্তা নাই। কিতা রে ভাই? ও, বাতাই আইছো নি? ও, যাও, যাও। আও, যাও, বটাবটি করতাম, কিতা চালি ফেস করিয়া, আমারে দরুর কাটাইয়া মাইর লাগাই দেয়। তুমি আমারে কইতায়, আরে ঘুরে গিয়া করায়। আর ন দেই চাই। আমারে বেইজ্জত বানাই মদন আলী বা। ও মদন আলী। ও। কিতা, ইতা বুঝবাই রে বা। ও ভাই, একবার। ও ভাই, একবার। তুরা লামো। বিচার, তুরা ভাই, একবার। যা, ওরে, তোমার জন্য ধরতে পারতাম বিচার। রান বুঝে রানি, ওবা দেখো, আমার জমিনর অবস্থা দেখো রানি। খেত করতাম পারি না, আর ইতা মানষে কিতা কি করুন লইয়া যাই কি তুমি? ই বেটারে বুলে তুমি কইছো না নি? এ, কিতা কইছি? গাছগু কাটিয়া নিতো দরু। না বা, আমি বেটার গাছর কথা কুনতা কইছি না। ও তো তুমি ফেস লাগাইয়া মাইর লাগাই দিলে। তুমি করাই, ওকে জমিন নিচে গিয়া হিদিন মাইর করিয়া। না বা, ইটা হুদ্দা করা। ওখান তুমি কইছো। না, না, আমি ওটার কুনতা গাছ তুমি কইয়া দিছো, ও তো মাইর লাগাই দিলা। এই যে হুনো, যা করবা করিলাইছো, ফিটাইয়া মারছো না। এ, তুমি মাইর লাগাইছো, তুমি খালি দুগুদি মাইর লাগাও। না বা, আমি তোমার তানে কইছি না, হয়তো আরে কে কইছে। বাবা রে, শুকুর আলী, তুমি বিশ্বাস করো না, আমি দরু কাটাত আছলাম, ও বেটা আইয়া হাইয়া কর। কিতারে দরু নেরানি, বুলে তে ই বেটা কয়, ওগো জমিন তে তুমি রে বা, তুমি এগুর কথা, তুমি ইনো গাছ কাটিলা কেন? তো তুমি বেশি না। ওই, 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 ওই। কিতা হইছে? কিতা হইছে? কিতা খালি লড়াই? বাবা, আমি কই বাবা, আমরা কই, আমরারে মারিও না, হুনো। আমি বিচার করি দিমু। ইলা, হোসাইন, তুই কো, কিতা? আমি কই, হুনো। ও যে আমার জমিন দেখরায় নি? হ্যাঁ। ও জমিনো আমার ছাগলগু দিরগা দেয়, আমার জমিনো আমার ঘাস খায়। হি বেটা আনি পড়তে তার ছাগলগু দিরগা দেয়। তারে কইছি, কদিন কইছি, আমার ধান খাবাইছে, এবারে মাঝে দিয়ে আপনি তো সে আইলো দিলে, ওই চাবো আইল দেখা যায়। হ্যাঁ। একদিন মারিয়া আমার গেঞ্জি গাঞ্জি কুম্বা ফাড়িয়া, বুঝছো না নি? বহুত দুখ দিছে আমারে, আতো একদিন মাসলো দেখো ফুলিয়া ইতা, মানে, কত ইটা জাগা ইখান তোর নি না তার জাগা? জাগা ইনো তার কতখান, আমার কতখান। হ্যাঁ। ই আরো দেড় দুইয়া ছাড়াই গেছে। আম্মা, তে যা আচ্ছা, তুই ঠেলা, আই ঠেলা। আচ্ছা, যাবে আমি কই। হ্যাঁ। ইখানো দাদা আজি তার আমার। হ্যাঁ। হে চিন দিছে না। হ্যাঁ। হে চিন না দেবা কিতা, আমি খেত কথা আমি চিন দিতাম না নিবা। ঠিক আছে, তো চিন দিতে, কিন্তু হে কইতে যার তার নু দেড়ার জাগা তুই নু ঠেলা মারি হারাইছো তালির ভিতরে। এখন হে দিছে না, আমি তার বাসাইতে যাইতে আমার এ বাসাইতে আলি হতো তুই আছে, তুই তা দিছত করবে। তার জমিন আধাখান তুই হারাই দিলে কি দেড়ার জাগা? এখন হে দেন না, আমি কইছি। হে দিলে না করে দিলে হারাইতে নি। আকানো একদিন বুঝছো না। ও বেটা না নিও না সে দার আমার বড় গাছ এগু। এ বেটা কইছে, যে ইগো, ইগে আমার জমিন ঠেলা আর ওটা করে, ওটা করে। হে গিয়া ওগুরে আরো সেদাই লইছে। ইগো কারে কইয়া কাটরা, কইছে বেটা মদন আলী রে। এখন হি বেটা কয়, হে কইছে না, হি বেটা কয়, আমি গরিব মানুষ বা, আমি ভাত খাইতাম। ওগো, হে বেটা কাটাই কইয়া দিছত নি? ও, হি বেটা আমারে কইয়া দিছে, হুনো। ই বেটা দালর ভাত রান্ধিবার দরুন নাই, ও লাভ। আমি রে বাবা ওখান আইয়াছে, দাইছি, দুগু সেট দিছি। এর ভিতরে মদন আলী চাচা আইছইন, আইয়া লেখো নিগো, হেদিন জমিন লইয়া মাইর করছে। বলে গাছ গো ও, হি কইছে হেদিন জমিন লইয়া মাইর অইছে, তে ওগু তুই নে গিয়া। আমি কিচ্ছু কইছি না। নে গিয়া, গিয়া এরকম মাইর লাগে। কার বাটর গাছ রে? বাট অইলো মোর, মোর বাটর। ও তো তার জমিন। হ্যাঁ। ও অনো গাছ, ওগু তার সীমানা তামাই নি, কোথায়? দেখা লাগবো, গাছ গো হানো, চলো দেখি। আমি বাটিয়া জমিন জিও করি গাছ গো দেখো, গাছ গো দেখি। আমার জমিনর কতখান নিচে দেখো গিয়া। ও নি গাছ, ওগু নি গাছ। ও দেখো, ও গাছ, ও গাছ। বাবা, আমার সীমানা আবার, আমার সীমানা আবার, গাছর জোর দেবে। এই গাছগু তারা বেখায় বাতাসে ফালাইছে, তুফান দিছিল গতকাল। পড়ছে এখন। আমার সীমানা গাছর জোর পড়ে গেছে, তোর বাট কোন বাই দিয়া? আমার বাট তো বাই দিয়া, আমার গাছর জোর দেখো না খানো গেছে। তার গাছ জোর না, জোর না, গাছ তো একটু তার বাট। তার গাছ তো তার জাগাত আছে তো। আমার জমিনে তো বাদে, তার গাছ তো। তুই তার দি কাটাই না, না, আমি তার দি কাটাই। ওই, ওই, বেইমানি মাতে ফিনানি। ও, জি আমারে কইয়া দিছে বলে, তো গুনে ওগি তোমার বাট টান দিবা। ঠিক আছে, এলকো অত না মাত বাদ দেও। হে কাটি লাইছে, ইনো নিতে পারছে না, আমি অনো খুঁটি মারি দিলাই ও। ও, তুমিও কত ভালা। মাস্টার সাহেব কত ভালা, ও যাও। আর দরবার আছে, আর বলতো। ও, তুই তার ইবাদত দেখি না জানি, ই কুটির হিদারে। আর তুই তার ইদারে দেখি না জানি। আচ্ছা, আচ্ছা। ইখান সুন্দর বিচার। জমিনে অনা একটু মারি দিমু। ওইখান সুন্দর বিচার দিছি। ওই, বেড়া মিটাই। ও, আজকে তুমি এখন বিচার শেষ করে দিয়া যাও। মাস্টার, আমি তোমারে কই, তুমি আধা আধি থইও না, না, ইটা বাদে ফিরিব। একবারে অত নালুয়া চিল্লা করে দিলাই। ও, জেলা, জেলা ভারো। ও, ঠিক আছে। তোমরা ফুন্না খুঁটি কুম্বায় আসলো? ফুন্না খুঁটি মনে হলে আমার রেডি আসলো। ফুন্না খুঁটি ও না আসলো আর, মানে, বেটা জমিন ঠেলাই ঠেলাই অনো লই আইছে। মানে, না, না, তুই না কছ না, আমি ইকে কয় অনো ইলকু বেয়া ওই যে না, ওই যে না। না, না, ওগু তার খুঁটি অনো রে বা। খুঁটি তোমার ফুন্না গো না মারা, খালি জমিন ঠেলাই ঠেলাই আমার হারাইছো আনিয়া। এক কাম হইছে, হুনো। অত তো কাম নাই। ও দগুর আধা আধি আমি অনো মারিয়া দিমু। না, না, ঠিক আছে। তুমি আমার জমি, মানে না, না, হে কর অনো, আর তুই করে অনো। ও তুই না, দগুর মিডিলে অনো মারিয়া দিলাই। অসুবিধা নাই। আচ্ছা, অইবো। ও মাস্টার সাহেব যেখান কইছে, ওখান মানছি আমি। ও, আর ধ্যান দরবার ইতা আসাদ ফসাদ ইতা করিও না, ইতা জিনিস বালা নায়, বুঝছো নি দগে? জমিন ঠেলানি বালা নায়, ইতা আইল জমিন ঠেলাইয়া কেউ কতখান ইয়ে করতে পারে না, আর ইতা খবরও যাইতে নিতা না কুনতা না, আর ইতা জিনিস আল্লাহর গেছেও বাদ দেওয়া আর বন্দার গেছেও বাদ দেওয়া, ইতা জিনিস করিও না, ঠিক আছে। ইতা কে কতখান লইয়া, ও 3.5 হাত জাগা লইয়া যাইবা খবরও, আর ইতা সব অনো রইব। ও যা। আর ইতা জিনিস করিও না, বুঝছো নি তো? আচ্ছা, আচ্ছা। অইবো।